ఇందులో సర్ఫ్ వేసుకోవాలండి ఫస్ట్ దాంట్లో. సర్ఫ్ ఎలా అంటే అండి, ఇన్ని బట్టలకి ఇంతని ఇంచుమించుగా వేస్తారు కదండి. బట్టలకి మీరు వేసిన బట్టలకి ఎన్ని బట్టలు అయితే వేస్తారో దానికి తగ్గ సర్ఫ్ వేసుకోవాలి. సర్ఫ్ మొత్తం ఫిలప్ చేస్తారంటే కనుక అది మొత్తం ఫిలప్ చేస్తే మొత్తం వెళ్ళిపోతుంది బట్టలు. అలా చేయకూడదండి. మీరు ఎన్ని బట్టలకి ఇంత వేస్తారు కాబట్టి అంతే వేసుకోవాలి. ఇందులో కంఫర్ట్ ఉంది. కంఫర్ట్ కూడా ఇంచుమించుగా వేసుకోవాలి. కంఫర్ట్ వేస్తే వేయచ్చు, లేదంటే లేదు. వేసిన తర్వాత క్లోజ్ చేసి మనం ట్యాప్ కనెక్షన్ మాత్రం ఇప్పుడు ఆన్లోనే ఉంచాలి. కుళాయి కనెక్షన్ అది ఇప్పుడు కూడా ఆన్లోనే ఉంచాలండి. దానికి అవసరమైనప్పుడు తీసుకుంటుంది, అవసరం లేనప్పుడు తీసుకుంటుంది. బట్టలు అయిపోతాయి కదా, అయిపోతే కట్టేసుకోవచ్చు. మొత్తం అయిపోయిన తర్వాత కట్టేసుకోవచ్చు. అక్కడ కట్టేస్తే సరిపోతుంది. మధ్యలో కూడా నిండిపోయిన తర్వాత ఆటోమేటిక్గా ఆఫ్ అయిపోతుంది. బట్టలు నిండిపోయిన తర్వాత వాటర్ నిండిన తర్వాత ఆటోమేటిక్గా ఆఫ్ చేసుకుంటుంది. మనం అక్కడ ఓపెన్ చేసినా సరే మిషన్ ఆఫ్ చేసుకుంటాం. తర్వాత ఇందులో బట్టలు ఎలా అంటే పెట్టుకోవచ్చు. చెప్తానండి, నేను ఆ కనెక్షన్లో మీకు ఆ పైప్ తీసుకొని చూపిస్తాను. ఇందులో బట్టలు ఎలా అంటే మీరు ఒక జత వచ్చి ప్యాంట్ షర్ట్ బనియన్స్ అన్నీ కలిపి 1 kg వస్తుంది. అలా శారీ ఉందని మొత్తం సెట్ కలిపి 1 kg వస్తుంది అండి. అలా మనిషికి 1 kg. అలా ఇంచుమించు 7 జతల వరకు వేసుకోవచ్చు. 7 kgs కాబట్టి 7 జతల వరకు వేసుకోవచ్చు. బట్టలు వేసేటప్పుడు మీరు జోబులో కాయిన్స్ ఇటువంటివి చూసుకోవాలి. వేసేటప్పుడు ఒకసారి బట్టలన్నీ తీసుకొచ్చి అందులో పెట్టుకోవాలి. మొత్తం లొంగ పెట్టి పెట్టకూడదు. ఒక్కొక్కటి అంటే కొంచెం ఫ్రీగా చేసి లోపల పెట్టుకోవాలి. వేసేటప్పుడు వేసిన తర్వాత డోర్ క్లోజ్ చేసి అక్కడ చూడండి, ఇది ఫస్ట్ స్విచ్ ఆన్ చేసిన తర్వాత ఇది పవర్ బటన్. జస్ట్ ఇది ఆన్ చేయగానే మనకు చూడండి ఇక్కడ లైట్లు అన్నీ వెలుగుతాయి. ఆన్ చేసిన తర్వాత లైట్లు వెలుగుతాయి. లైట్లు వెలిగిన తర్వాత రెగ్యులర్ అన్నీ కలిపేస్తారు కదండి. సారవి మీవి పిల్లలు అన్నీ కలిపేసుకుంటాం కాబట్టి ఇది జస్ట్ ఈ లైట్ చూడండి మిక్స్ అంటే అన్ని బట్టలో కలిపి మీరు బండి గుర్తుపెట్టుకోండి. పైనుంచి 1 2 3 రెగ్యులర్గా మీరు మిక్స్ పెట్టేసుకుంటే చూడండి ఇక్కడ ఆటోమేటికల్గా మీరు వేసిన దాన్ని బట్టి ఇక్కడ ఎంత టైం కావాలో అదే వస్తుందండి. స్టార్ట్ చేస్తే నొక్కొద్దు. స్టార్ట్ బటన్ ప్రెస్ చేస్తే మీరు వేసిన దాన్ని బట్టి ఇక్కడ ఉతుకుతున్నప్పుడు ఇక్కడ లైట్ వెలిగితే ఆరుతూ ఉంటుంది. ఫస్ట్ దాని దగ్గర జాడేస్తున్నప్పుడు ఇక్కడ, ఆరబెడుతున్నప్పుడు ఇక్కడ. అక్కడ ఏదైతే జరుగుతుందో అది ఆరబెట్టేటప్పుడు ఇక్కడ పైన ఇది కాదు, ఇది సింపుల్ ఎలిగి ఆరుతూ ఉంటుంది. ఇవన్నీ ఆటోమేటికల్గా డిఫాల్ట్గా సెట్ అవుతాయండి. సెట్ అయిన తర్వాత ఇది స్టార్ట్ చేసేది. మీరు ఇక్కడ ఆన్ చేసిన తర్వాత మీకు ఇక్కడ ఏ ఆప్షన్ కావాలో సెలెక్ట్ చేయటం, స్టార్ట్ చేసేయటం. మీకు ఆటోమేటిక్గా అన్నీ కూడా ఉతకడం, జాడించడం, ఆరబెట్టడం అన్నీ కూడా ఆటోమేటిక్గా జరిగిపోతాయి. అదొక ప్రాసెస్. ఉతుకుతున్నప్పుడు ఇక్కడ లైట్ వెలిగి ఆరుతూ ఉంటుందండి. జాడేస్తున్నప్పుడు ఇక్కడ, ఆరబెడుతున్నప్పుడు ఇక్కడ వెలిగి ఆరుతూ ఉంటుంది. లైట్ వెలిగి ఆరుతూ ఉంటుంది. ఇక్కడ తెల్ల లైట్ కనిపిస్తుంది కదండి మీకు, అది వెలిగి ఆరుతూ ఉంటుంది. ఆఫ్ ఆన్ అవుతూ ఉంటుంది. చూస్తున్నప్పుడు ఏదైతే జరుగుతుందో అక్కడ ఉతకడం, జాడించడం, ఆరబడడం ఏదైతే జరుగుతుందో అక్కడ లైట్ వెలిగి ఆరుతూ ఉంటుంది. మీరు ఏం లేదండి, ఇక్కడ ఆన్ చేయటం ఫస్ట్ది, తర్వాత ఇది మిక్స్లో పెట్టుకోవటం, తర్వాత స్టార్ట్ చేసేయటం. మీకు ఈజీ ప్రాసెస్ అండి. అంటే ఇన్ని ఆప్షన్స్ ఉన్నాయి కదా, ఇవన్నీ అంటే మీరు కొంచెం కన్ఫ్యూజ్ అవుతారు. అందు గురించి ఏంటంటే మీరు ఆన్ చేయటం, రెగ్యులర్గా మిక్స్ పెట్టుకోవడం, స్టార్ట్ చేయడం చేయండి. నలుగురివే మేము ఇంట్లో 4 జతలు వేసేసుకోవచ్చు కదా. వేసుకోవచ్చు. ఎవరైనా చుట్టాలు వచ్చినా 5 జతలు. ఇవన్నీ సపరేట్ బట్టలు అన్నమాట. అంటే కాటన్ ఒకటి వేస్తే కాటన్ బట్టలు, తర్వాత ఈజీ కేర్ అంటే పల్సన్ బట్టలు. ఎప్పుడైనా ఇందులో స్టీమ్ ఆన్ అవుతుందండి. కింద దాంట్లో స్టీమ్ ఆన్ అవుతుంది. స్టీమ్ అంటే ఆవిరితో చేస్తుంది అన్నమాట. ఆవిరితో వాషింగ్ చేస్తుంది. కాబట్టి ఏంటంటే మీరు అది బాగా ఎక్కువ మురుకున్న బట్టలు ఏమైనా ఉంటే, చిన్నపిల్లలు కానీ బాగా మురుకున్న బట్టలు కానీ ఇందులో అంటే ఇందులో ఎలా అయితే మిక్స్లో పెడుతున్నారో అదే ఆప్షన్ ఇందులో పెట్టుకోవాలి. పెట్టి స్టార్ట్ చేసేది. ఇక్కడికి మీరు ఏదైనా ఇప్పుడు మనం ఆన్ చేయగానే అన్ని లైట్లు వెలుగుతాయండి. కానీ మీకు ఏదైనా కూడా ఏది కావాలో అది ఒకటే సెలెక్ట్ అవుతుంది. సెలెక్ట్ అయితే స్టార్ట్ చేసుకోవాలి. ఇక్కడ మీరు ఇవన్నీ కొంచెం కన్ఫ్యూజ్ అవుతారండి. ఏం మీరు ప్రెస్ చేయదు. అంటే మీకు మామూలుగా ఇప్పుడు ఎందుకంటే స్టీమ్ మిషన్ ఇది మీరు కొంచెం కన్ఫ్యూజ్ అవుతారు. ఇవే మీకు కొంచెం డౌట్గా ఉంది. మళ్ళీ ఏమైనా ప్రెస్ చేస్తారంటే ఆప్షన్ మారిపోతాయి. అందుకని మీరు ఏం ప్రెస్ చేయకండి. మీకు ఆన్ చేసిన తర్వాత మీకు ఏ ఆప్షన్ అయితే కావాలో అది చూసుకొని స్టార్ట్ చేయండి. కావాలంటే బాగా ఇది పెట్టుకోవాలి. ఇది తర్వాత